자, 이번에 또 6월 모의고사를 오늘 쳤죠. 제가 몇 년 동안 그 수능과 모의고사 영어에 이 허점이 있다. 그래서 이렇게 치면은 변별력 없이 한 중학교 한 3학년에서 고등학교 1학년 정도의 어떤 수준이 있으면 2등급 이상 나오게 된다라고 계속 고발을 해왔죠. 근데 뭐 그렇게 큰 뭐 성과라든지 어떤 센세이션을 일으키지 못하고 그냥 이렇게 있습니다. 이번에도 마찬가지죠. 보시면 제일 마지막 읽어서 어처구니 없게 모르겠다 버전이라도 답을 알 수 있죠. 자, 그런데 그런 와중에 제가 또 인문학적인 해석이 이상한 것들이나 실제로 우리 이제 그 AI가 나와서 이제 싱귤레리티라고 특이점이 지났을 때 인간이 필요 없는 세상이 도래했을 때 필요한 인간이 되는 어떤 뭐랄까 정신적 철학적 어떤 베이스를 또 수능에서 찾을 수가 있죠. 그래서 수능 되게 좋은 문장 맞습니다. 맞는데 이상하게 이 수능에 대한 어떤 내용의 함의를 찾고 이래야 되는데 담론 있고 그죠? 이래야 되는데 뭐죠? 이제 이상하게 해석하시고 뭐 하여튼 그죠? 이제 깜깜이 이렇게 하는 것도 참 안타깝기도 하고 그런 와중에, 자, 또, 이제 문제의 빈칸 특기 같은 경우 이제 1인데, 이렇게 풀면 다 풀립니다. 그죠? 자, 그것도 한번 보도록 하겠습니다. 자, 처음부터 끝까지 영차 해석은 뭐 EBS뿐만 아니고 일타 강사분들 또는 학교에서 또는 이게 그 해석서가 있죠. 그죠? 그거 보시면 되고, 이게 무슨 뜻인지 이제 모르겠다 정도의 내용은 일단 이거는 없는 것 같아요. 자, 그래서 혹시 나오면은 또 거기에 관련된 우리 천재의 똘끼들, 그죠? 이런 것도 우리 같이 한번 공유해 보고, 재밌게 공부해 보도록 합시다. 자, 그럼 오늘의 목적은 뭐죠? 아무래도 이 모의고사나 수능에 허점이 있다. 그 백도어를 우리 한번 찾아보잔 말이에요. 그죠? 그래서 실제로 이렇게 했을 때 답이 맞으면 너무 어처구니 없는데 이게 답이죠. 그죠? 자, 빈칸이 나왔습니다. 자, 빈칸의 답은 웬만하면 제일 마지막 여기 있죠. 자, 그래서 실질적으로 여기서까지 읽었을 때, 요렇게 읽었을 때 이 문제가 이해가 되면은 웬만하면 답이 되죠. 근데 요렇게 읽어서 이해가 되면 전체 읽어도 그게 이해가 더 빠르죠. 그래서 처음부터 이렇게 영차 읽지 마시고 제일 마지막을 읽어보시라. 그럼 같은 같은 문장에 어떤 패턴이 있을 것이다. 자, 보세요. When we do something이나 뭐 did something이 되면 we do something이 되네요. 그죠? 그래서 요 문장이 나오네요. 우리가 뭐뭐 할 때 뭐뭐 하도다인데 여기 그런 말이 없는가 싶어서 보니까 요 그대로 여기 보세요. 제가 굵은 글씨 해볼게요. 요게 그대로 여기 나오죠. 이렇게 나오죠. 그러면 우리 요래되죠. 그럼 이거는 제가 파랗게 한번 칠해볼게요. 놓치기 시작한대요. 그럼 우리는 어, 놓치기 시작하죠. 그렇죠? 물론 이게 이렇게 될 때는 요 얘기가 나오는데 이게 이 말이잖아요. 같은 말이죠. 보시면은 그죠? 이제 뭐 할 때 시그널을 놓치고 단서를 놓치게 되면 사고가 일어나고 이제 수행 과정의 어떤 수행 평가나 이제 수행은 이제 떨어지게 되죠. 그럼 우리는 뭐를 놓치게 되는 거단 말이에요. 그죠? 그래서 요 얘기가 보시면 요 얘기죠. 그럼 이 얘기를 이제 빈칸을 만들어도 되죠. 그죠? 같은 이야기의 반복이잖아요. 그러면 요 그대로 나오는 말이 있느냐? 무슨 말인지 모르겠다 버전 하더라도 이거 장난하는 것도 아니고 요 그대로 이렇게 나오죠. 근데 이게 답이면 됩니까? 이 답이죠. 답이란 말입니다. 그렇죠, 그죠? 예. 근데 이게 왜 이렇게 되는가 하면은, 그럼에도 이게 수능이잖아요. 그 인문학적, 어떤 철학적 어떤 근거가 돼 있다 보니까 토익처럼 단어를 바꾸고 이제 뜻은 같은데 다른 이야기를 하게 되면 답이 두 개가 되는 경우가 좀 있어요. 왜? 그래도 이게 내공이 있는, 그냥, 어떤 분명한 뜻을 전달하는 시험이 아니라 이게 수학 능력 아닙니까? 대학교 가서 진짜 제대로 된 공부를 깊이 팔 수 있는 그냐니까 여기에 관련돼서도 그럼에도 그냥
영어가 아니란 말이에요. 그죠? 내공 있는 내용의 언어기 때문에 어, 그래서 그 같은 이야기를 반복할 수밖에 없는 구조가 됐죠. 그죠? 자, 그래서 우리가 그러니까 너무 오래 한 곳에 머무르게 되는 거죠. 그러니까 그 이제 전체적인 머무르게 되다 보니까 다른 곳에서의 문제를 파악하기가 힘들어지는 이야기가 나오는 거잖아요. 그죠? 그래서 떡 우리가 지금 갇혀가지고 내로드 이렇게 한 면만 본단 말이에요. 이렇게 근데 좁게 그죠? 너무 오랫동안 그걸 뭐라고 표현하죠? get locked라는 표현 그죠? in 그러니까 one path죠. 하나만 잡고 이제 이래 내려가게 되면 다른 걸 못 보게 되는 거죠. 그죠? 그렇잖아요. 그래서 이것만 봐도 답이 되는 게, 근데 이게 제일 많이 틀렸다? 좀 이상하네. 그렇죠, 그죠? 확실하게 뭔가 답이 툭툭 나오죠? 예, 저는 이것만 말씀드릴게요. 자, 그러면 2위도 한번 볼게요. 여기 1위고, 그죠? 1위고, 요게 2위하고 9위더라고요. 장문독해죠. 자, 장문독해도, 자, 이게 이런 겁니다. 자, 우리의 목표는 바다죠. 그 바다로 가는데, 바다로 가다가, 이제 산으로 갔다가, 들로 갔다가, 그래서 그 예를 보여주면서 그래서 이제 나중에 이제 바다로 가는 겁니다. 그 요 정도 그죠? 자, 우리의 목적지가 이렇게 돼 있거든요. 그래 시험 심리학적으로도 물론 이제 A번과 C번, B번에도 답이 되는 경우도 있지만 웬만하면 한 80% 정도는 시험 내시는 분들도 웬만하면 요 C, D, E에서 답을 좀 내시는 경향이 좀 있죠. 그래도 이제 읽어보면 답이 아닌 게 보이죠. 그죠? 그래서 제일 마지막에 이렇게 보면, 이렇게 유사하게도라는 말이 나오죠. 그럼 굳이 위에를 안 읽어도 되죠. 왜냐하면 같은 얘기를 또 반복하니까 요 얘기나 요 얘기는 같은 이야기야 라고 하는 거예요. 그죠? 그래서 이제 비슷하게 보면 요렇게 나오죠. 그죠? 근데 이제 제가 제일 마지막을 읽어도 답이 되는데 여기 제시어 있죠. 이것도 답이 되는 경우가 좀 많습니다. 제시하는 거를 좀 읽어란 말이에요. 그죠? 자, seamlessness라고 해서 이음새가 없는, 그러니까 이게 굉장히 자연스럽게 녹아 들어가는 거잖아요. 그 휴머노이드 로보틱 디자인 하면 요거 딱 보면 왜 앞으로 향후 이게 AI 시대 때 인간과 그 로봇이나 기계의 통합 이런 이야기가 자꾸 나오죠. 그 가스라이팅이 나오는데 저는 여기에 대해서 이제 올드스쿨 좀 반대입니다. 한 번도 시도하지 못한 거를 굳이 제일 먼저 할 필요는 전 없다고 보는 사람이죠. 아무튼 그래서 이제 그럼에도 이제 로보틱 디자인에 이 녹아 들어감 아닙니까? 그죠? 이것이 휴머노이드를 인간 몸하고 이제 구분되지 못하도록 보통 하는 거 아닌가요? 그렇잖아요. 녹아 들어가게 되면 그죠? 그 답이 이런 나오지 않나? 약간의 내공이 있어야 되겠죠, 그죠? 이런 이야기가 나오고 인멀즈라는 표현 담그다, 그죠? 푹 빠지게 하는 거죠. 그 여기 보면 담그다 같은 말이죠. 그럼 이 말이나 그 같은 말을 또 이렇게 해볼게요. 요 얘기나 요 얘기는 같은 이야기잖아요. 그쵸? 그리고 이제 요 담근데 우리의 뭘 담그죠? 이 사용자의 경험을 이렇게 몰입하여서 이 비주얼 인터랙션 같은 경우도 이 스크린 안에 이래 있는 거예요. 그죠? 뭔가 이런 콘솔이라든지 이런 어떤 오브젝트 as a separate entity에서 이런 이제 분리된 어떤 그 실체가 있어서 가는 게 아니고 녹아 들어가는 거잖아요. 그죠? 그러니까 기계와 가상현실과 우리 인간의 인식 또는 인간의 몸이 함께 하는 이야기 개념이 또 나오고 또 나오고 한단 말입니다. 그럼 요 얘기가 요 보면 같은 이야기는 이거죠. 그렇죠? 이거밖에 없단 말이에요. 그죠? 나머지는 답이 아니단 말입니다. 뭐 too complicated 이런 말 물론 위에 있을 수는 있지만 지금 여기서 여기까지 보고 요거 보고 이렇게 했는데 그럼 답은 1번밖에 없고 5번이 바로 답이 되어버렸죠. 그래서 저는 이번 6월 모의고사는 그렇게 어렵지 않은 느낌이 좀 있습니다. 자, 하여튼 그러죠. 하여튼 그래서 나머지는 보면 답이 아닙니다. 그렇죠. 그 답은 1번과 5번이 되는데 답이면 답이죠. 그래서 이제 그 수능을 푸는 데 있어서 제일 마지막을 보고 풀면 웬만하면 한 90% 이상은 답이 된다. 그래서 이런 어떤 허점이 보여진다. 이걸 계속 고발하고 있고, 계속 이렇게 똑같이 나오죠. 자, 이것도 한번 봅시다. 요 밑줄 친 요 부분이 요 부분이죠. 그럼 보통 이게 이렇게도 된단 말이죠. 그죠? 이게 원래는 이게 이렇게도 되거든요.
원래 빈칸 문제를 좀 더 이렇게 메타포 정도로 그죠? 은유로 이제 이야기가 나온단 말입니다. 근데 이제 여기서 이것만 봐도 사실 답이 될 수 있는데 이 부스트라는 나의 활성화되는 것들이 픽션에서 근거하는데 이제 여러분 이제 픽션이란 말은 허구잖아요. 그러면 요까지만 딱 봐도 이거 수능에서 이제 테마가 뭐예요? 우리가 살고 있는 이 세상은 가돌이다 이거죠. 그죠? 그러니까 가상현실일 수가 있죠. 나의 이 욕망과 그리고 이 감정의 이 떨림 이런 거 다 막하다 허상이다 하는 이야기들 많지 않나요? 수능에서 그죠? 상당히 수준이 높죠. 옛날 3000년 전에 같은 경우는 이제 석가족만 이제 알았던 그런 또는 이제 뭐죠? 가장 똑똑한 지구상에서 가장 똑똑한 사람들만이 알았던 그런 개념이 지금은 고등학교 영어에서 막 나오는 이야기잖아요. 그죠? 실제로 그런가 싶었어요. 제일 마지막 요 부분을 한번 좀 봤더니만 여기 보세요. 여기죠. 그러면 이 부스트란 말 다른 말로 이 좋고 나쁜 어떤 feelings 나의 감정이잖아요. 방금 내가 얘기했잖아요. 그죠? 네가 가진 이 감정이 뭔가 신뢰를 바탕으로 하는 것을 근거로 하지 않는다는 말이 어때요? 지금 그대로 또 나오죠. 또 나오고 또 나온단 말이에요. 그죠? 그리고 이걸 픽션이라고 한다면 이거 다른 말로 unreliable 하지 않나요? 그렇죠? 그리고 이런 것도 마찬가지 그죠? 네가 가지는 어떤 achievement라는 어떤 성취해서 가지는 요 가지는 요 얘기가 요 그대로 가지는 거잖아요. 그죠? 요거 그죠? 가지는 또 성취나 그 성취에서 일어나는 프라이드는 감정이죠. 그죠? 자부심 감정 아니에요? 감정이잖아요. 좋은 감정이죠? 이거 근거가 없죠. 그 답이 3번이면 엉성한데 답 3번 맞죠? 아니요? 이거, 그렇죠. 야, 잠깐만. 질문 없지? 그래. 안녕. 땡큐. 자, 그래서, 어, 자, 이렇게 해서 가장 많이 틀린 거 세 문제를 우선 먼저 한번 이렇게 고발합니다. 자, 그래서 고등학교 1학년, 2학년, 3학년도 실제로 이런 패턴에서 벗어나지 않는가를 우리 학생들이나 가르치는 선생님들 한번 확인해 보세요. 이거, 좀, 그죠? 그렇다고 해서 이제, 뭐, 이렇게 인기가 없으면 우리끼리 그냥 계속 이렇게 하고 말죠, 뭐, 그죠? 자, 그래서 이번 학년도도 이런 식으로 제가, 어, 문제를 좀 이렇게, 이제 다른 관점으로 보기, 이런 거 계속 진행해 보도록 할게요. 자, 일단 여기까지 하겠습니다. 끝.